이런 것까지 개선을 해야 되나? 관리가 안 되다 보니까 말아먹는 상황이었는데 이게 산길에서 뭐 하시는 건가요? 특별한 곳에 공장이 있습니다. 그래서 저희들이 지금 가고 있는 길입니다. 잘 오셨습니다. 네, 반갑습니다. 네, 안으로 들어가시면 많이 덥습니다. 삼성전자 스마트 공장 멘토로서 일을 하고 있습니다. 이름은 박상신입니다. 바로 이 회사가 우리나라 아기들 이유식을 공급하는 그런 회사입니다. 저는 원래 그 서울 압구정동에서 죽집을 했었습니다. 어떤 아주머니가 오셔가지고 죽에서 간을 하지 말고 이렇게 달라더라고요. 그래서 제가 왜 사가시나 물어보니까 애기한테 이렇게 이유식으로 만들어 주려고 그런다. 한 10년 정도 됐고 처음 시작할 때는 한 3분 정도, 지금은 한 80분 정도 저희가 같이 일을 하고 있고요. 매출도 많이 성장을 했습니다. 규모가 갑자기 좀 커지다 보니까 관리 포인트들도 너무 많이 생기고 제가 몰랐던 부분들이 너무 많이 있더라고요. 그분들이 약간 좀 저희들한테는 특공대죠. 군대로 치면 5분 대기조 같은. 그리고 현장에 계신 분들은 아무래도 잘 보지 못하는 그런 것들이 있는데 저희들은 이제 여러 공장을 다니면서 경험을 많이 가지고 있잖아요. 그래서 새로운 시각에서 바라보니까 조금 문제가 눈에 보이기 시작했습니다. 역시 여기는 이유식을 만드는 공장이다 보니까 갓난아기들이 먹는 음식이잖아요. 그 실끌림 문제, 기계가 지저분해질 수가 있고 오염이 될 수 있고 이렇기 때문에 그 석백 기능을 써가지고 일정량 흡입하고 난 뒤에 그 다음 공정에 충전을 하면은 주변 오염되는 걸 막을 수 있지 않느냐, 그렇게 제안을 한 겁니다. 이게 이제 점도계인데 원래는 이게 작업자가 점도가 얼마인지를 느낌으로 이제 알았는데 그러다 보니까는 점도를 정확하게 관리하기는 좀 어렵죠, 아무래도. 그래서 그거를 수치화시켜서 항상 똑같은 제품이 나갈 수 있도록 그렇게 이제 측정하는 장비입니다. 수치화가 딱 돼가지고 나가다 보니까 저희가 작업하는 게 정말 편리해지고 윤활적으로 됐습니다. 위원님, 이게 우리 보물이에요. 이 기계를 유리설비로 사용하지 않고 있는 설비였습니다. 근데 과거에는 이 아이스팩처로 가져왔어요. 여기에 물을 넣어가지고 아이스팩을 만들어 보면 어떻겠느냐라는 제안이 시작됐습니다. 가동률도 많이 좋아지고 컨트롤도 저희가 내 자체적으로도 가능하고 너무 좋아요. 품질 유지 관련돼서 많이 개선이 됐고요. 배워서 이제 다른 것도 할 수 있다는 자신감을 삼성의 어떤 그 공장의 관리에 대한 노하우들을 배워가지고 한 단계 성장할 수 있다. 이제 시작이라고 할 수 있어요. 이제 맛보기 정도 한 거고 실제로 중요하게 생산성이나 물류나 이런 시스템을 개선해 주는 거는 아직 많이 남았어요. 큐크의 전용관에 이 이유식이 들어가는 걸로 이렇게 지원도 계획대가 있는 걸로 알고 있습니다. 위원님 한번 세게 한번 던져주세요. 좋아요. 저희들이 이게 없어도 과연 이 실링지 상태로 유지를 할 수 있는지 없는지 또 ESG 경영이라고 얘기하는 환경적인 부분, 뚜껑을 갖다가 이제 저희가 없애면서 플라스틱 사용량을 좀 현저히 줄여들고 비용이라든지 원가를 절감할 수 있는 것, 이런 것들이 만들어지게 됐죠. 삼성 그 스마트 팩토리 지원 사업을 통해 가지고 한 단계 성장을 하고 지역에 있는 농민들과의 상생이 같이 시너지를 일으키게 되는 거죠. 저는 여기 와서 사실 깜짝 놀랐어요. 작은 중소기업이 이 지역사회와 같이 상생하려고 하는 노력, 진짜 이런 회사를 도와줘야 되지 않느냐, 이게 바로 상생이 되지 않느냐. 나에게 스마트 공장은
생존입니다. 쪽집게 과외다. 저한테 남은 마지막 그 열정을 쏟을 수 있는 성장통이라고 할 수 있을 것 같아요. 다가가야 할 미래. 나에게 스마트 공장이란 큰행입니다. 보고 배울 것이 많고 그리고 든든한 그늘이 되어주고 쌀이다. 밥 없으면 다 죽잖아요. 쌀이 꼭 필요합니다. 스마트 공장으로 스마트 공장으로 스마트 공장으로 신나게!